isosceles triangle on the same base BC. And vertices A and D are on the same side of the BC. If AD is extended to the intersect BC at P, and show that triangle ABD is congruent with triangle AC. So first you have to show that triangle ABD is a congruent with triangle AC, and given that triangle ABC and triangle DBC. So ABC is a whole triangle, this is a whole triangle. In this whole triangle, this is isosceles triangle. In isosceles triangle, two sides are equal. Here AB is equal to AC. And one more triangle given here. What is that? That is triangle DBC. In this triangle DBC, and triangle DBC also isosceles triangle on the base BC. Base BC means that remaining two sides are equal sides. Okay. This here BD equal to DC also equal. Here AB and AC also equal. Write down in given. So write down in given. Write down everyone. Everything in our values all on the line. So given triangle ABC and triangle DBC. Triangle ABC and triangle DBC are isosceles. Are isosceles triangles. AB equal to AC. In which AB equal to AC. AB equal to AC and what? DB equal to. DB equal to anochu leda BD equal to BC and kuda. So DB equal to DC. So in the first manam prove cheyabothunnam first question. So to prove in triangle ABD and AC. So adi raadam ikkada. So in triangle AB. In triangle ABD and ACD is congruent. Okay, so proof. Next to proof lo el cheyali. So AB equal to AC given. Okay. AB equal to AC given. AC, that is given. So where is the AB? So this is the AB and this is the AC. So AB is equal to AC. This is given. So before that you write this triangle. A triangle is a congruent and prove cheyamannaro. Adhe triangles ni ikkada teeskondi. Okay. So in triangle ABD and triangle ACD. Okay, in this triangle, these two sides are equal. Already it is given AB equal to AC. And one more, in case I know that. AB equal to AC given. AB equal to AC, that is given. BD equal to CD given. So BD equal to CD. This is also given. This is a BD and this is CD. Okay, BD equal to CD. This is also AD equal to AD is the common side. AD equal to AD is common side. Okay, now it is by SSS congruence rule. These two given triangles are congruent. Write down now. So therefore, you write like this. చెప్పండి ఇప్పుడు ట్రయాంగిల్ ఏబిడి కాంగ్రెన్స్ విత్ ఏ రూల్ ఇది త్రిబుల్ ఎస్ కాంగ్రెన్స్ రూల్ అండ్ ట్రయాంగిల్ బై త్రిబుల్ ఎస్ కాంగ్రెన్స్ రూల్ సో ఫ్రమ్ దిస్ కెన్ ఐ సే నౌ యు సీ మనకి సిపిసిటి ద్వారా థర్డ్ వన్ ప్రూవ్ చేయొచ్చా లేదా ఫోర్త్ వన్ థర్డ్ లో ఒక దాన్ని ప్రూవ్ చేయొచ్చు ఒక్కసారి ఇక్కడ అందరు వినండి ఇన్ ట్రయాంగిల్ ఏబిడి యు సీ దిస్ ఇస్ ద ట్రయాంగిల్ ఏబిడి రైట్ This is a triangle ABD and triangle ACD. This is a triangle ACD. Indulo CPCT nunchi nenu ee rendu angles equal an cheppochcha ela BAD ni A ni madhyalo kuduchandi to BA ni kuda ik madhyalo pompiyandi appudu em avutadi angle BAD angle BAD is equal to angle CAD by CPCT. అంటే రెండు యాంగిల్స్ ఈక్వల్ అయ్యాయంటే ఫ్రమ్ దిస్ కెన్ ఐ సే AD బైసెక్ట్స్ ద యాంగిల్ ఏఆర్ దిస్ వన్ AP కాదు AD బైసెక్ట్స్ ద యాంగిల్ D ఫ్రమ్ దిస్ కెన్ ఐ రైట్ నౌ AD బైసెక్ట్స్ యాంగిల్ D బట్ AD ఎక్స్టెండెడ్ అప్ టు వాట్ AD is extended up to P. And AD ni bisect chestundante ila that line also AP also bisect the angle DR not. Okay, that means here AD is extended to P and ekkada ichadu. AD is
extended to intersect BC A to P. Okay, no problem. Audio AD bisects angle D. Appear clear everyone? That is AD is extended to up to what? P. That indicates AP bisects angle D. Okay, let us say this is a 1. లేదంటే ఫ్రమ్ 1 అని పెట్టుకుందాం ఇది. ఓకే, సో దిస్ ఇస్ 1 ఈక్వేషన్ 1 అని అంటే ఏదన్నా మళ్ళీ ఇది ఇక్కడ మనం ప్రూవ్ చేయాలి. థర్డ్ క్వశ్చన్లో అది మనం చెప్పాలి. ఓకే, కెన్ ఐ సే నౌ లైక్ దిస్? ఓకేనా, ఈ ఫస్ట్ కాన్గ్రెన్స్ నుంచే మనం దీన్ని చెప్పేయచ్చు బై సిపిసిటి. వై? బికాస్ యువర్ యాంగిల్ బిఏడి అండ్ యాంగిల్ సిఏడి ఆర్ ద ఈక్వల్, అంటే ఈ రెండు కూడా ఈక్వల్ అయ్యాయి. యాంగిల్ బిఏడి, సో దిస్ ఇస్ అ బిఏడి, యాంగిల్ సిఏడి, దిస్ ఇస్ ఆల్సో సిఏడి. ఈ రెండు ఈక్వల్ అయ్యాయి. ఈక్వల్ అయ్యా అంటే ఏంటి? ఈ లైన్ ఈ యాంగిల్ని బైసెక్ట్ చేస్తున్నానే కదా అర్థం. అంటే టూ ఈక్వల్ ఆఫ్ అవుతున్నాయి. ఇది ఎంతైతే ఉంటుందో ఇది కూడా అంతే ఉంటుంది. అంటే ఏపీ బైసెక్ట్ యాంగిల్ ఏ అనొచ్చు కదా. ఎస్ఆర్ నో? ఓకే, సో నెక్స్ట్ కాన్గ్రెన్స్ చూద్దాం. అండ్ సెకండ్ వన్ ఏమని చేయాలి? టు ప్రూవ్ అని రాద్దాం. సెకండ్ వన్ టు ప్రూవ్. సో ఏమని ప్రూవ్ చేద్దాం? సెకండ్ వన్ ఏమని ఉంది అక్కడ చెప్పండి. ట్రయాంగిల్ ఏబిపి కాంగ్రెన్స్ విత్ ట్రయాంగిల్ ఏసిపి. ఆ ట్రయాంగిల్ ఏబిపి ఇస్ కాంగ్రెన్స్ విత్ ట్రయాంగిల్ ఏసిపి. ఏసిపి అని ప్రూవ్ చేయాలి, రైట్? సో ప్రూఫ్ లో ఏం చేద్దాం? ఓకే, ఒక్క నిమిషం ఆగుదాం. ట్రయాంగిల్ ఏబిపి ఒకసారి నేను డ్రా చేస్తా. ఇక్కడ అబ్జర్వ్ చేయండి. ట్రయాంగిల్ ఏబిపి ఇస్ హాఫ్ ఆఫ్ దిస్ ట్రయాంగిల్. దిస్ ఇస్ ద ట్రయాంగిల్ ఏబిపి. ఓకే, అండ్ వన్ మోర్ ట్రయాంగిల్ ఇస్ ఏసిపి. వేర్ ఇట్ ఈస్ ఏసిపి? సో దిస్ ఇస్ ద ట్రయాంగిల్ ఏసిపి. ఆల్రెడీ యు నో దట్ ది ఇన్ ఐసోసెల్స్ ట్రయాంగిల్ ఏబి అండ్ ఏసి ఆర్ ఈక్వల్. ఓకే, అండ్ ఆల్సో జస్ట్ నో వి ప్రూవ్డ్ అండ్ దీస్ టూ ఫ్రమ్ సిపిసిటి ఫ్రమ్ వన్ అండ్ దీస్ టూ యాంగిల్స్ ఆల్సో ఈక్వల్ అండ్ ఏడి ఇస్ ద కామన్ ఫర్ ద బోత్ ద ట్రయాంగిల్స్. అర్థమవుతుందా నేను చెప్పేది? ఇక్కడ ఎలా కాన్ఫిడెన్స్ ప్రూవ్ చేయాలో చెప్తున్నాను నేను. ఆల్రెడీ ఐసోసెల్స్ ట్రయాంగిల్ నుంచి ఈ రెండు సైడ్స్ ఏంటి? ఈక్వల్ అండ్ ఏడి అనేది రెండింటికి కామన్. అండ్ ఆల్రెడీ సిబిసిటీ నుంచి ఇక్కడ ప్రూవ్ చేస్తాం. ఏమని? యాంగిల్ బిఏడి ఈక్వల్ టు యాంగిల్ సిఏడి. అంటే ఇప్పుడు దీని నుంచి మనం చెప్పవచ్చు కదా. రైట్ డౌన్ దట్ పాయింట్, రైట్? సో ఇన్ ట్రయాంగిల్ ఏ ట్రయాంగిల్ అయితే కాన్గ్రెన్స్ అని ప్రూవ్ చేయమన్నారో అదే ట్రయాంగిల్ ఇక్కడ రాసుకోండి. ఇన్ ట్రయాంగిల్ ఏబిపి అండ్ ట్రయాంగిల్ ఏసిపి. ఓకే, నౌ లిజన్ హియర్. ఇన్ ట్రయాంగిల్ ఏబిపి అండ్ ట్రయాంగిల్ ఏసిపి, వాట్ ఆర్ ద టూ ఈక్వల్ సైడ్స్ వి హావ్? ఏబి అండ్ ఏసి. ఏబి అండ్ ఏసి ఆర్ ద ఈక్వల్ సైడ్స్. వి కెన్ రైట్ యాస్ ఏబి ఈక్వల్ టు ఏసి. దట్ ఈస్ వాట్ గివెన్. ఏబి ఈక్వల్ టు ఏసి. అండ్ ఆల్సో వి కెన్ సే దట్ యాంగిల్ బిఏడి ఈస్ ఈక్వల్ టు యాంగిల్ సిఏడి. యాంగిల్ బిఏడి, ఓకే, బిఏపి అనుకోండి. బిఏపి ఈస్ ఈక్వల్ టు యాంగిల్ సిఏపి. ఓకేనా, అంటే బైసెక్ట్ చేస్తుందంటే ఏడి ఎక్స్టెండెడ్ అప్ టు పి కదా. సో వి కెన్ రైట్ ఇక్కడ ఇది రాయండి ప్రూవ్డ్ అబోవ్. ప్రూవ్డ్ అబోవ్ ఏడి ప్రూవ్డ్ ఇన్ 1 అని అన్నది. అక్కడ ఏడి ఇస్ ఎక్స్టెండెడ్ అప్ టు పి కదా. సో దిస్ వి కెన్ ఏడి ఇస్ ఎక్స్టెండెడ్ అప్ టు పి. సో దిస్ వి కెన్ రైట్ అస్ లైక్. ఓకే, నౌ యు సీ ఏడి ఇస్ అ కామన్ సెట్ ఫర్ ద బోత్ ద ట్రయాంగిల్స్ అన్నా. ఈ ట్రయాంగిల్ ఈ ట్రయాంగిల్ రెండింటికి షేర్ పార్ట్ ఉంది. ఏడి ఏపీ, సారీ ఏపీ, ఏపీ ఇస్ కామన్ ఫర్ ఫర్ ద బోత్ ద ట్రయాంగిల్ కామన్ సైడ్. అర్థమవుతుందా? ఈ ఏపీ అనేది రెండింటికి కామన్ గా ఉంది. ఓకే, సో యు రైట్ యువర్ ఏపీ ఈక్వల్ టు ఏపీ. ఏపీ ఇస్ ఈక్వల్ టు ఏపీ. సో దిస్ ఈస్ కామన్ సైడ్. యు సీ దిస్ ఇస్ ఆల్సో ఏపీ, దిస్ ఇస్ ఆల్సో ఏపీ. ఓకే, దిస్ ఈస్ కామన్ సైడ్. ఓకే, సో ఇక్కడ దేని ప్రకారం ఈ రెండు కాన్గ్రెన్స్ అని చెప్పొచ్చు మనం? ఎస్ఎస్ సైడ్ యాంగిల్ సైడ్. జస్ట్ ఓకే, సైడ్ యాంగిల్ సైడ్. సో రాయండి నెక్స్ట్ వన్ ఏమని చెప్పొచ్చు. ఇక ట్రయాంగిల్ ఏబిపి ఈస్ కాన్గ్రెన్స్ విత్ ట్రయాంగిల్ ఏసి బై ఎస్ఏఎస్ కాంగ్రెస్. బై విచ్ రూల్ వి కెన్ సే దిస్? బై ఎస్ఏఎస్ కాంగ్రెస్. ఎస్ఏఎస్ కాన్గ్రెన్స్ రూల్.
Okay, say congruent. From this can I say now? ఇంకొకటి సిపిసిటీ నుంచి ఇలా చెప్పవచ్చా మనం, సిపిసిటీ నుంచి యాంగిల్ బిఏపి ఈక్వల్ టు యాంగిల్ సిఏపి ఆల్రెడీ ఇక్కడ చెప్తాము, బట్ ఇక్కడ కూడా చెప్పొచ్చు లేదా? సిపిసిటీ ఆల్రెడీ ఇది ప్రూవ్ అయింది కదా, ఇక్కడ దీని నుంచి మనం యాంగిల్ ఏని బైసెక్ట్ చేస్తుందని చూపించాలి, లేదంటే ఏపీస్ పర్పెండిక్యులర్ బైసెక్టర్ ఆఫ్ బీపీ అని చూపించాలి. ఓకే, దీని నుంచి ఏం చేయాలంటే లీజన్ నాకు ఇంకొక ఐడియా వచ్చింది. ఫోర్త్ కూడా ఇక్కడే ప్రూవ్ అయిపోయింది చూడండి, బీపీ ఈజ్ ఈక్వల్ టు సిపి. కెన్ ఐ రైట్ లైక్ దిస్? ఫ్రమ్ సిపిసిటీ కెన్ ఐ రైట్ లైక్ దిస్? అన్న బీపీ ఈజ్ ఈక్వల్ టు సిపి, అప్పుడు ఏమవుతుంది? ఈ బీపీ సిపి ఈక్వల్ ఆఫ్ అయినాయి అంటే, ఈ రెండు ఈక్వల్ అయినాయి అంటే, ఇక్కడ ఏపీ అనేది బీసీని బైసెక్ట్ చేస్తుందనే కదా అన్న. ఎస్ఆర్ నో? ఇక్కడ ఏం రాస్తున్నాను సిపిసిటీ నుంచి? బీపీ ఈక్వల్ టు సిపి. ఓకే, అప్పుడు ఫోర్త్ది మ్యాచ్ అవుతుంది మనకి. చూడండి ఫోర్త్ది, ఇక్కడ ఫోర్త్ ఏముంది? ఏపీ ఈజ్ ద పర్పెండిక్యులర్. పర్పెండిక్యులర్ అని ఒకటి చూపించాలి, అది లాస్ట్లో చూపిద్దాం. పర్పెండిక్యులర్ అని ఒకటి మనం ప్రూవ్ చేయాల్సి ఉంటుంది. సో పర్పెండిక్యులర్ అని ప్రూవ్ చేయాలంటే ఏం చేయాలి అది కూడా చెప్పండి. సో బీపీ ఈక్వల్ టు సిపి, రైట్? సో అది ఇది ఇది మనకు తర్వాత పనికి వస్తుంది. దీన్ని టూ అనుకుందాం, సిపిసిటీ అని పెట్టేసి దీన్ని ఏమనుకుందాం, టూ అనుకుందాం. ఈ టూ మళ్ళీ ఇక్కడ మనకు పనికి వస్తుంది. సో దాన్ని అలాగే ఉంచండి. ఓకే, సో నెక్స్ట్ వన్, థర్డ్ వన్, జస్ట్ ఐ మీన్ ఓకే. నౌ యు సీ హియర్ హియర్ యాంగిల్ ఏపీబి ఈక్వల్ టు యాంగిల్ ఏపీసీ, ఏపీసీ ఫ్రమ్ సిపిసిటీ. ఈ రెండింటిని కలిపి ఈక్వేషన్ టూ అనుకుందాం. ఓకే, ఈ రెండింటిని కలిపి ఈక్వేషన్ టూ అనుకుందాం. ఇది లాస్ట్లో మనకు పనికొస్తుంది, అది లాస్ట్లో తీసుకొని దీన్ని మళ్ళీ నేను టూ చేస్తాను. ఓకే, దీన్ని టూ అనుకోండి. ఓకే, ఆల్రెడీ ఇక్కడ వన్ అనుకుందాం ఒకటి, ఈ వన్ ఏమో థర్డ్ దానికి ప్రూఫ్. ఓకే, ఈ సెకండ్ వన్ అనేది ఫోర్త్ దానికి ప్రూఫ్ వస్తుంది, దాంట్లో వన్కి వస్తుంది. ఇప్పుడు ఇక్కడ రండి. సో ఏపీ బైసెక్ట్స్ యాంగిల్ ఏ యాజ్ వెల్ యాజ్ యాంగిల్ డి అని ప్రూవ్ చేయాలి. సో ఆల్రెడీ ఫ్రమ్ వన్ వీ నో దాట్ ఏపీ బైసెక్ట్స్ యాంగిల్ డి, అండ్ ఫ్రమ్ దిస్ హియర్ ఆల్సో ఏపీ బైసెక్స్ యాంగిల్ ఏ. సో ఇక్కడ కూడా ఏపీ బైసెక్స్ యాంగిల్ ఏ అనొచ్చు. సో ఇక్కడ ఈ రెండింటికి పనికి వస్తుంది, ఏడి బైసెక్స్ యాంగిల్ డి యాజ్ వెల్ యాజ్ ఏపీ ఆల్సో బైసెక్స్ ద యాంగిల్ డి. దీనికోసం మళ్ళీ ఇంకొక ప్రూఫ్ ఏమన్నా చేద్దామా? సో థర్డ్ వన్ ఇక్కడ రాసుకోండి, థర్డ్ వన్ టు ప్రూవ్. మళ్ళీ రాయండి, చెప్తా టు ప్రూవ్. ఏమని ప్రూవ్ చేయాలి? ఏపీ బైసెక్స్ యాంగిల్ ఏ, థర్డ్ వన్ డూయింగ్ థర్డ్ వన్, ఏపీ బైసెక్స్ యాంగిల్ ఏ యాజ్ వెల్ యాజ్ యాంగిల్ డి. సో దీనికోసం నేను ఏం చేస్తున్నా, ఆల్రెడీ మనం ఫస్ట్ ఫ్రమ్ వన్ నుంచి మనం ప్రూవ్ చేస్తాం. ఏమని? ఫ్రమ్ వన్ నుంచి ప్రూఫ్, ప్రూఫ్ అని రాయండి ఇక్కడ. ఫ్రమ్ వన్ ఒకటి ప్రూవ్ చేస్తాం. ఏంటది? థర్డ్ది ఇక్కడ. సో థర్డ్ వన్ ప్రూవ్ చేస్తున్నాం. సో ఫ్రమ్ వన్ ఇక్కడ నుంచి ట్రయాంగిల్ బిఏపీ లేదంటే ట్రయాంగిల్ ఏబిపి ఇస్ కాంగ్రూయెంట్ విత్ ట్రయాంగిల్ ఏపీ ఏసీపీ అన్నాం కదా. ఇక్కడ ఏమన్నాము? ఫ్రమ్ వన్ ట్రయాంగిల్ ఏబిపి ఇస్ కాంగ్రూయెంట్ విత్ ట్రయాంగిల్ ఏసీపీ అన్నామా లేదా? ఇది ప్రూవ్ చేసినాం కదా. సో ఇది ఎక్కడ ప్రూవ్ చేసాము? ఈ సెకండ్ ప్రూఫ్లో చేస్తాం, వన్ కాదు ఇది, సెకండ్లో. ఇది మనం ప్రూవ్ చేస్తాం ఎందులో? సెకండ్ క్వశ్చన్లో ఆల్రెడీ మనం ప్రూవ్ చేస్తాం. సో దీని నుంచి నేను ఏమనొచ్చు చెప్పండి? ట్రయాంగిల్ ఏబిపి కాంగ్రూయెంట్ విత్ ట్రయాంగిల్ ఏసీపీ అయితే అప్పుడు ఈ రెండు యాంగిల్స్ ఈక్వల్ అనొచ్చా? యాంగిల్ బిఏపి, ఇంకొక యాంగిల్ ఏంటి? యాంగిల్ సిఏపి. ఈ రెండు ఏంటి అప్పుడు? సిపిసిటీ నుంచి చెప్పేయచ్చు. సో ఫ్రమ్ సిపిసిటీ కెన్ ఐ రైట్ నౌ లైక్ దిస్? సో ఆల్రెడీ దిస్ ఇస్ ప్రూవ్డ్ బై విచ్? బై ఎస్ఎస్ ఎస్ఎస్ కదా, బై ఎస్ఎస్ ప్రూవ్డ్ బై ఎస్ఎస్ కాన్ఫిడెన్స్. సో ఫ్రమ్ దిస్ కెన్ ఐ రైట్ నౌ యాంగిల్ బిఏపి ఈస్ ఈక్వల్ టు యాంగిల్ సిఏపి. ఓకే, సో దీని నుంచి నేను ఏమని చెప్పొచ్చు చెప్పండి నాకు ఒకసారి. దేర్ ఫోర్ కెన్ ఐ సే నౌ ఏపీ ఈస్ ద బైసెక్స్, ఏపీ బైసెక్స్ యాంగిల్ ఏ అనొచ్చా? ఏపీ బైసెక్స్
యాంగిల్ ఏ. దీని నుంచి అనొచ్చు కదా యాంగిల్ బిఏపి కూడా యాంగిల్ సిఏపి. సో దేర్ ఫోర్ యూ కెన్ సే దట్ ఏబి బైసెక్స్ ద యాంగిల్ ఏ. అర్థమవుతుందా? ఈ యాంగిల్ ఏని ఏపి బైసెక్ట్ చేస్తే ఈ రెండు యాంగిల్స్ ఈక్వల్ అవుతాయి. ఓకే, సో ఇప్పుడు ఏడి కూడా బైసెక్ట్ చేస్తుందని చూపించడానికి అప్పుడు ఒక ట్రయాంగిల్ తీసుకోవాలని చెప్తాను. ఏ ట్రయాంగిల్ తీసుకోవాలి, ఏ ట్రయాంగిల్ తీసుకోవాలని చెప్తాను నీకు? ట్రయాంగిల్ బీడిపి అండ్ ట్రయాంగిల్ సిడిపి. ట్రయాంగిల్ బీడిపి అండ్ ట్రయాంగిల్ సిడిపి. సో అది కూడా ప్రూవ్ చేసి చెప్పండి నాకు. ట్రయాంగిల్ బీడిపి, ట్రయాంగిల్ సిడిపి ఎస్ఎస్ఎస్ ద్వారా ప్రూవ్ చేయండి. అప్పుడు యాంగిల్ బీడిపి ఈక్వల్ టు యాంగిల్ సిడిపి వస్తుంది. అప్పుడు ఏపీ బైసెక్స్ సి అని కూడా చెప్పాలి. ఏపీ బైసెక్స్ యాజ్ వెల్ యాజ్ డి అని కూడా చెప్పవచ్చు. లేదంటే ఇక్కడ ఫ్రమ్ వన్ నుంచి మనం ఆల్రెడీ ప్రూవ్ చేస్తాము. ఏపీ లిజన్ ఆల్రెడీ మనం ఇక్కడ ప్రూవ్ చేస్తాం ఫ్రమ్ వన్. ఓకే, సో ఇక్కడ ఇక్కడ ఆల్రెడీ మనం ప్రూవ్ చేస్తాం యాంగిల్ బిఏడి ఈక్వల్ టు యాంగిల్ సిఏడి. సో ఫ్రమ్ దిస్ కెన్ ఐ సే నౌ ఏపీ బైసెక్స్ యాంగిల్ డి. ఓకే, సో నేను డైరెక్ట్ రాస్తున్నా ఇక్కడ ఫ్రమ్ ఈక్వేషన్ వన్. From equation 1, we already prove AP bisects angle D. Okay? So, ఇప్పుడు రెండింటిని కంబైన్ చేసేసేయండి. రెండింటిని కంబైన్ చేస్తే ఏమవుతుంది? Therefore, we can say that AP bisects angle A as well as angle D. Okay? You write down this. ఆల్రెడీ ఈక్వేషన్ టూ క్వశ్చన్ నెంబర్ టూలో ఆల్రెడీ మనం ప్రూవ్ చేస్తాం. ఏంటది క్వశ్చన్ నెంబర్ టూ చెప్పండి నాకు. ట్రయాంగిల్ ఏబిపి ఇలా ఆల్రెడీ మనం ప్రూవ్ చేస్తాం సిపిసిటీ, రైట్? ట్రయాంగిల్ ఏబిపి ఈజ్ కాంగ్రుయెన్సీ విత్ ట్రయాంగిల్ ఏసిపి అని ప్రూవ్ చేస్తాం కదా. ఓకే, దీని నుంచి ఆల్రెడీ మనం ప్రూవ్ చేస్తాం. దిస్ ఇస్ ప్రూవ్డ్ ఆల్రెడీ, రైట్? ఫ్రమ్ దిస్ కెన్ ఐ సే నౌ బిపి ఈక్వల్ టు సిపి? ఎస్ఆర్ నో? ఎందుకు? దిస్ ఇస్ సిపిసిటి. అండ్ ఆల్సో వన్ మోర్ ఇస్, వాట్ ఈస్ దట్? యాంగిల్ బిపిడి ఈక్వల్ టు యాంగిల్ సిపిడి. కెన్ ఐ సే నౌ యాంగిల్ బిపిడి ఈజ్ ఈక్వల్ టు యాంగిల్ సిపిడి? యాంగిల్ బిపిడి ఈజ్ ఈక్వల్ టు యాంగిల్ సిపిడి. కెన్ ఐ సే దట్? ఓకే, ఎందుకు చెప్పండి? యాంగిల్ బిపిడి సిపిడి ఎట్లయింది? ఇది జస్ట్ ఈ పీని పంపి అని రా. లేదు లేదు, బిపిడి కాదు, సారీ, బిపిఏ. దాన్ని చూస్తున్నాం. సో బిపిఏ ఈక్వల్ టు సిపిఏ. ఈ ఏని ఇటు పంపించండి. ఓకే, బిపిఏ అంటే ఈ యాంగిల్, ఇప్పుడు ఈ యాంగిల్ అండ్ ఈ యాంగిల్ రెండు ఏంటివి? ఈక్వల్ యాంగిల్స్ అయింది, అవునా కదా? యాంగిల్ బిపిఏ ఈక్వల్ టు యాంగిల్ సిపిఏ. ఎలా ఉన్నాయి అవి? ఈక్వల్ యాంగిల్. సో దిస్ ఈస్ ఫ్రమ్ సిపి సిటి. సో దీని నుంచి మనం ఏం చెప్పొచ్చు? కెన్ ఐ రైట్ నౌ దిస్ ఈస్ అ లీనియర్ పేర్ ఆర్ నాట్? ఎవ్రీ వన్ లుక్ ఎట్ యూర్. ఈ రెండు యాంగిల్స్ నేను యాడ్ చేస్తా, ఇది ఏమవుతుంది? రెండు యాంగిల్స్ ఏమవుతాయి ఇక్కడ? రెండు యాంగిల్స్ ఏమవుతాయి ఇక్కడ? లీనియర్ పేర్ని ఫామ్ చేస్తా. సో అదే నేను ఇక్కడ రాస్తున్నాను. ఏ యాంగిల్స్ అవి చెప్పండి. యాంగిల్ యాంగిల్ బిపిఏ ప్లస్ యాంగిల్ సిపిఐ. ఎందుకంటే పర్పెండిక్యులర్ బైసెక్టర్ అని ప్రూవ్ చేయాలంటే ఇక్కడ యాంగిల్ 90 degrees అని మనం ప్రూవ్ చేయాలి. సో దానికోసం రాస్తున్నాం ఇలా. సో ఈక్వల్ టు 180 degrees, విచ్ ఇస్ ఈక్వల్ టు ఏంటి? లీనియర్ పేర్. ఈ రెండు యాంగిల్స్ ఈక్వల్ కాబట్టి దీన్ని నేను ఏమనుకుంటా? ఎక్స్ అనుకోండి. ఈ రెండు యాంగిల్స్ ఏంటి? అదే నవ్వకండి ప్లీజ్. సో యాంగిల్ బిపిఐ ఈక్వల్ టు యాంగిల్ సిపిఐ, లెట్ అస్ సే దిస్ ఇస్ ఈక్వల్ టు ఎక్స్. ఆ రెండు యాంగిల్స్ ఈక్వల్ కాబట్టి ఎక్స్ అనుకున్నాను. సో యాంగిల్ బిపిఐని కూడా నేను ఎక్స్ అనుకున్నాను, యాంగిల్ సిపిఐని కూడా ఎక్స్ అనుకున్నాను. ఎక్స్ ప్లస్ ఎక్స్ ఈక్వల్ టు 180 degrees. ఎక్స్ ప్లస్ ఎక్స్ ఎంత? 2x ఈక్వల్ టు 180 degrees. అండ్ ఎక్స్ ఈక్వల్ టు 180 by 2, విచ్ ఇస్ ఈక్వల్ టు 90 degrees. సో దేర్ ఫోర్ ఫ్రమ్ దిస్ కెన్ ఐ సే నౌ యాంగిల్ బిపిఏ ఈక్వల్ టు యాంగిల్ సిపిఏ, విచ్ ఇస్ ఈక్వల్ టు 90 degrees. సో ఇప్పుడు చూడండి, ఆల్రెడీ సిపిసిటి నుంచి బీపీ ఈక్వల్ టు సిపి అని ప్రూవ్ చేస్తాం. అండ్ ఇప్పుడు యాంగిల్ బీపీఏ ఈక్వల్ టు యాంగిల్ సిపి అని ప్రూవ్ చేస్తాం. అంటే ఇప్పుడు రెండు ఈక్వల్ కదా. సో బీపీ అండ్ సిపి ఈ రెండు ఏంటి? ఈక్వల్ సైడ్స్, అంటే ఈక్వల్గా కట్ అవుతున్నాయి. మళ్ళీ బీపీ దగ్గర ఎట్లా కట్ అవుతుంది? 90 degrees కట్ అవుతుంది. సో దిస్ ఇస్ 90 degrees. సో దేర్ ఫోర్ ఫ్రమ్ దీస్ టూ కెన్ ఐ సే ఇక్కడ ఏమంటాం? సో ఫ్రమ్ ఇది ఏ అనుకోండి, లేకపోతే
దీని ఏమనుకుందాం, ఇది స్మాల్ బి అనుకోండి. సో కెన్ ఐ సే నౌ ఫ్రమ్ ఏ అండ్ బి, ఏ అండ్ బి, ఏపీ ఇస్ ద పర్పెండిక్యులర్ బైసెక్టర్ ఆఫ్ బీసీ ఆర్ నాట్? అంటే ఏపీ అనే లైన్ బీసీని హాఫ్ గా కట్ చేస్తుంది, అండ్ ఎంత యాంగిల్ తో కట్ చేస్తుంది? 90 degrees తో కట్ చేస్తుంది. బైసెక్టర్ అంటే ఈక్వల్ హాఫ్ గా కట్ చేయడం, 90 degrees తో కట్ చేయడం. సో దేర్ఫోర్ వి కెన్ సే దట్ సో ఏపీ ఈస్ బైసెక్టర్ ఆఫ్ బీసీ, పర్పెండిక్యులర్ బైసెక్టర్ అండ్ యాంగిల్. ఏపీ ఇస్ ఏపీ ఇస్ ద పర్పెండిక్యులర్ బైసెక్టర్ ఆఫ్ యాంగిల్ ఏబిసి, డోంట్ వరీ, ఇన్ విచ్ ఏబి ఈక్వల్ టు ఏసీ, సో దాట్ ఏడి బైసెక్స్ బీసీ అండ్ ఏడి బైసెక్స్ యాంగిల్ ఏ ఆల్సో. Okay, so in triangle ABC, so write on the given thing. What is the altitude? The perpendicular line which is drawn from the vertex of the triangle to opposite side be called as the altitude. Ante opposite vertex nunchi, vertex nunchi opposite side ki geesina perpendicular line ni altitude ani antam. So kya hote altitude? The line, the perpendicular line which is drawn from the vertex to opposite side of a triangle. ఓకే, దట్ వాట్ ఇస్ ద లైన్ ఇట్ ద పర్పెండిక్యులర్ లైన్, కహా సే డ్రా కర్ రహే, ఏ సే డ్రా కర్ రహే, కహా తక్ బీసీ తక్ డ్రా కర్ రహే. సో దిస్ ఇస్ ద పర్పెండిక్యులర్ లైన్. నౌ యు సీ హియర్, రైట్ ఆన్ దట్ గివెన్, ఏడి ఈజ్ అన్ ఆల్టిట్యూడ్ ఆఫ్ ట్రయాంగిల్ ఏబీసీ, గివెన్ రాయండి. గివెన్ ఏడి ఈజ్ అన్ ఆల్టిట్యూడ్ ఆఫ్, AD is an altitude of triangle ABC. అప్పుడు ఏమవుతుంది, ఆల్టిట్యూడ్ అంటే దాని అర్థం ఏంటి, యాంగిల్ ADB అండ్ యాంగిల్ ADC ఎంత అవుతుంది చెప్పండి, 90 degrees. సరే చూడు, యాంగిల్స్ యాంగిల్ ADB ఎంత, యాంగిల్ ACD ఇది కూడా ఎంత, 90 degrees. అండ్ ఆల్సో దే గివెన్ ఏబి ఈక్వల్ టు ఏసీ అండ్ ఏబి ఈక్వల్ టు ఏసీ, నో డౌట్ దిస్, ఏబి ఈక్వల్ టు ఏసీ. ఓకే క్లియర్. నెక్స్ట్ రైట్, నెక్స్ట్ వాట్ వీ హ్యావ్ టు ప్రూవ్, ఏమని ప్రూవ్ చేయాలి, టు ప్రూవ్ చెప్పండి, ఏమని ప్రూవ్ చేయాలి చెప్పండి, ఏడి బైసెక్స్ ఆ సారీ ఏబి ఈక్వల్ టు ఏసీ, సో దీస్ టూ సైడ్స్ ఆర్ ఈక్వల్. ఓకే, మనం ఏమని ప్రూవ్ చేయాలి, ఏడి బైసెక్స్ బీసీ, ఏడి బైసెక్స్, ఫస్ట్ ఇది ప్రూవ్ చేద్దాం, ఏడి బైసెక్స్ బీసీ అండ్ ఏడి బైసెక్స్ యాంగిల్ ఏ, యాంగిల్ ఏ కూడా బైసెక్ట్ చేస్తున్నామని ప్రూవ్ చేయాలి. రెండు ఇందులోనే ప్రూవ్ చేయొచ్చు, ఏడి బైసెక్స్ బి అండ్ ఓకే, ఫస్ట్ ఇది ప్రూవ్ చేసిన తర్వాత సెకండ్ అది ప్రూవ్ చేస్తాం. ఓకే, సో ఈ ట్రయాంగిల్ ఏ ట్రయాంగిల్ తీసుకుందాం, ఏ ట్రయాంగిల్ మనం తీసుకుందాం, ట్రయాంగిల్ ఏబిడి అండ్ ట్రయాంగిల్ ఏసిడి. ఈ ట్రయాంగిల్ ఏబిడి అండ్ ట్రయాంగిల్ ఏసిడి, ఓకే, నౌ యు టెల్ what are the sides are equal, AB is equal to AC, already it is given, already it is given AB equal to AC, this is given, okay, and first you write, after writing this right angle, first you write, before writing this first you write the right angle, right angle chapta enduku ala raayalo, so right angle mundu raayandi, right angle em undu akkada, యాంగిల్ ఏడిబి ఈక్వల్ టు యాంగిల్ ఏడిసి విచ్ ఇస్ ఈక్వల్ టు 90 degrees, దిస్ ఇస్ ఆల్సో గివెన్. ఓకే, వన్ కామన్ సైడ్ ఈస్ దేర్, వాట్ ఈస్ దాట్, ఏడి అండ్ ఏడి, దీస్ టూ సైడ్స్ ఏడి ఈక్వల్ టు ఏడి, ఏమనొచ్చు కామన్ సైడ్ అని రాయండి, ఏడి ఈక్వల్ టు ఏడి కామన్ సైడ్. ఓకే, సో ఫ్రమ్ దీస్ from this can I say now these two triangles are congruent, yes.
So here we can say that triangle ABD, triangle ABD is congruent with triangle ACD. So by which rule? Right angle hypotenuse side. By RHS rule we can say this. Okay. From CBCD can I say now AD BD equal to BC? Can I say like this? BD equal to DC. Sorry, BD equal to CD. Can I say now like this? BD equal to CD. Enduku? CPC. Okay. That means these two are equal halves. That means AD bisects the side BC. Ante kada AD anedi BC ni rendu half ga bisect chestundi. Okay, so now write on this. Therefore, AD bisects BC. AD bisects, what is that? Where is the BC? AD bisects BC. And second one could even prove another. Second one, AD bisects angle any prove another. Then I'll prove them. Second one, AD bisects angle. How we can prove from CPCT? This is also. అప్పుడు ఈ రెండు యాంగిల్స్ ఈక్వల్ అని చూపించాలి. చూపించవచ్చు కదా. దిస్ ఏ యూ టేక్ ఇట్ దిస్ సైడ్, దిస్ ఏ ఆల్సో యూ టేక్ ఇట్ హియర్. ఓకే, సో ఫ్రమ్ దిస్ కెన్ ఐ రైట్ నన్ యాంగిల్ బిఏడి ఈజ్ ఈక్వల్ టు యాంగిల్ సిఏడి. ఎస్ఆర్ నో? దిస్ ఈస్ ఫ్రమ్ సిపిసిటి. ఓకే, ఇఫ్ దీస్ టూ యాంగిల్స్ ఆర్ ఈక్వల్, కెన్ ఐ సే నౌ యాంగిల్ ఏ ఈజ్ బైసెక్టెడ్ బై, సో ఏడి ఏడి బైసెక్స్ యాంగిల్, దేర్ఫోర్ కెన్ ఐ సే నౌ ఏడి బైసెక్స్ యాంగిల్, AD bisects angle. Okay, so this is your answer.